హలో గాయ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు ఒక అన్బాక్సింగ్ వీడియోతో మీ ముందుకు వచ్చేసాను. అన్బాక్సింగ్ చేసే ముందు నాదొక చిన్న రిక్వెస్ట్ ఫ్రెండ్స్. నా ఛానల్ ఫస్ట్ టైం చూస్తున్నట్టయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. అలా యాక్టివేట్ చేసుకున్న తర్వాత ఆల్ అనే ఆప్షన్ వస్తుంది, అది క్లిక్ చేయండి. సో దట్ నేను ఎప్పుడు వీడియోస్ పెట్టినా మీ వరకు నోటిఫికేషన్ ద్వారా వస్తాయి. అండ్ ఇప్పుడు వీడియో కంటిన్యూ అవుతుంది, చూడండి. అన్బాక్సింగ్ స్టార్ట్ చేశానండి. ఇది రెడ్మీనోట్ 10S మొబైల్ ఫోన్. కలర్ వచ్చేసి డీప్ సీ బ్లూ అండ్ స్టోరేజ్ 6 GB బై 128 GB. ఇది 64 MP క్వాడ్ కెమెరా ఉంది అండ్ ఎమాల్డ్ డాట్ డిస్ప్లే ఇచ్చారు. డ్యూయల్ స్పీకర్స్ ఇచ్చారు. వీడియో క్వాలిటీ చాలా బాగుంది, స్టెబిలైజేషన్ కూడా బాగుంది అండ్ కెమెరా క్వాలిటీ కూడా బాగుంది. లాస్ట్లో మీకు కొన్ని పిక్స్ ఇంక్లూడ్ చేస్తాను, చూడండి. ఈ మొబైల్ వచ్చేసి నేను అమెజాన్లో తీసుకున్నాను అండ్ అన్బాక్సింగ్ అయితే ఆల్మోస్ట్ చేసేసాను కదా. ఇప్పుడు వచ్చేసి బాక్స్లో ఏమేమి ఉన్నాయో మీకు చూపిస్తాను. ఒక మొబైల్ ఇచ్చారు అండ్ అడాప్టర్ ఒకటి ఇచ్చారు, యూఎస్బి టైప్ సి కేబుల్ ఒకటి ఇచ్చారు, సిమ్ ఎజెక్ట్ టూల్ ఒకటి ఇచ్చారు, క్విక్ స్టార్ట్ గైడ్ ఒకటి ఇచ్చారు, వారంటీ కార్డ్ అండ్ ప్రొటెక్టివ్ కేస్ ఒకటి ఇచ్చారనమాట. సో మొబైల్ అయితే చూడడానికి చాలా చాలా బాగుంది. వీడియో కంటిన్యూ అవుతుంది, చూడండి.